ย เสียดายตามมาสองน้อยว่าซั่น น้อยสามบ่ได้กลับหัวเลยนี่แหละว่า โอ้ย เจ้าเคยเจ้าเลขเจ้ามาออกฮานอยนะ เจ้านำนะ เจ้ เจ้าบ่ได้สามตัวแตกว่านี่มันต้องไปเก้าเป็นหกแม่ พญาคำผ้าว่าน่ะ เจ้ เสียดาย ไปซื้อห้องอยู่วันนี้ผู้จมอยู่ โอ้ย ตามมาสั่นเลย เจ้ เจ้าก็ไปฮานอยนี่เด้ เจ้ ฮานอยฮานลาวเหรอวะ นี่ฝันดีแล้วบ่ โอ้ อย่าฟ้าวอัดเด้อ อย่าฟ้าวอัดเด้อ อัดแล้วเนี่ย เอ้ย คืออัดไว้จังนอนี่ เอาเดี๋ยวสิบ่พอ 8 นาที เอ้ย ฟ้าวอัดตายไว้จังนอ เงินกดจังนอ บ่เป็นหยังดอก บ่เป็นหยังดอก ก็เว้าไปธรรมดาเด้อ เออ เออ ลามก บอกว่าลามก เดี๋ยวว่าเฮ็ดหยังกัน เออ ให้ว่าลามก ว่าลามก เออ มีเพศสัมพันธ์จังซี่ก็ได้ เออ อย่าไปว่ายกแข้งยกขา อย่าไปว่าอันนั้นอันนี้ เออ อันบ่เป็นรักเพิ่นหมู่แล้ว เออ เอา อัน เป็นไง โอ้ย ฝันดี ว่าจะซื้อบักแตงซื้อหยังน่ะมาขายนี่ โอ้ ขายบักแตงโมเหรอ บ่แล้ว บักแตงบักเขือไปซื้อที่ไปแล้ว เออ เอาขายไป หาเห็ดไปขายนำ อ๋อ หาเห็ดยังยามนี่ หาเห็ดยังยามนี่มันบ่มี โอ้ เห็ด ผู้เห็นดีแล้ว โอ้ย ยังก่อนรวย หาเก็บขายโลดนะ มันบ่ลงทุน ไปซื้อตลาด อยู่ตลาดไปทั่ว ว้าย มาเบิ่งแน่ เดี๋ยวนี้เห็ดอันบดเพ่นไว้หมดแล้ว เออ โอ้ เห็ดเพิ่นไว้มาช่วงนี้ เห็ดป่าว่ะ แม่น เห็ดป่าบ่มีดอก เอาเก็บเห็ดโคขายกันตัว ไว้ มาแน่ เพิ่นมาแน่ มาว่าไปเก็บแน่ ฝันดีเดียวเลย ฝันดีไป ฝันดีไป โอ้ย เมื่อคืนฝันไปเฮียน เฮียนกันหลังเก่าๆ นั่นแหม เออ หลังอันใกล้ๆ บังอันหยังก็เขาเอิ้นแหมอัน เฮ็ดทรงใบโบราณแหม เขาเอิ้นเฮียนเก่าๆ แหม มาทรงไทย เฮียนทรงเก่าแหม เออ เฮียนทรงไทย เออ แม่น อันละ โอ้ย ไปหม่องใดก็หลายหลาย นี่สิ บัดนี้พยายามขึ้นนะ ต่อ ต่อ เลยไปหาเพิ่นขึ้น ว้าย มีแต่หลังงามๆ ไปอีกหลังหนึ่ง เก่าคักที่สุดเลย นี่ไปยืนทีแรกก็เป็นหลังแรกก็บ่เก่า บ่นั่นนะ สวยงามซื่อๆ โอ้ย ไปอีกหลังที่ประมาณสี่หลังนี่แหละ บัดนี้นี่ หลังแรกก็บ่ปานใด หลังที่สอง หลังที่สาม อยากเก่าอย่างน้อย หลังที่สี่ เอ้ย เก่าคัก คือเราเก่าแบบป่วย เป็นพันๆ ปีแล้ว เพิ่นเขาเจ้าว่า หลังเก่าคักหลาย เออ แม่น เก่าคักเลย ไปหม่องใดก็เว้ย ทรงผู้เฒ่าก็อยู่ ผู้เฒ่าก็หลังสุดท้ายอยู่แหม สองสามคนแหม นั่นแหละ ไอ้อยู่สองสามคน เอ้ย ไปหม่องใดก็บ่มีผู้ใดอยู่ ไปหม่องใดบ่มีผู้ใดอยู่ เขาเจ้าก็พากันไปจักสองคน สาม สองคนนี่น่ะ หลังสุดท้ายก็ เอ้ย เก่ากึบ เก่ากึบเลยสิ แม่น เก่า หลังคาก็ เอ้ย มันเฮ็ดจั่งใดบ่ ว่าหลายปี เห็นเลขบ้านเห็นหยังวะ ฮะ บ่เห็นบ้านเลขที่ บ่เห็นหยัง ก็เลยบ่รู้ว่าสิเท่าไหร่ติ แม่น ว่าเลขเก่าบ่ เลขเก่าบ่ว่าหรือเลขออกของว่านนี่บ่ จักแล้ว มันออกได้แล้ว 709 เจ้า เอ้า ก็แล้วแต่แล้วนั่นก็สิตีตัวใดก็ตีตัว ตัวใดตัวใดก็ออกว่านน่ะ ฮะ ตัวใดตัวใดว่าน 179 แม่น แม่น 079 วะ ฮะ 079 วะว่านเนี่ย 079 เออ 970 นี่ยังนี่ละ เออ เดี๋ยวขอเปิดดูครับ เดี๋ยว เลขเก้า มีเลขเก้าว่านนี่แล้ว เดี๋ยว 790 790 ถ้าดอกได้ว่านนี่ของเจ้า จนฝันเห็นเก่า บ้านหลังเก่าไหม แม่น มันสิเลขเก้าเจ้าแล้ว จักแล้วก็บ่ฮู้เด้ เลขเจ้าเคยออกตามหลังแม่นบ่ เคยออกตามหลังดูเด้อล่ะ แม่นเด้อ มันเคยออกตามหลังดูอยู่ เออ งวดนี้อยู่แบบนี้แล้วนั่นน่ะ 790 นี่แล้ว เอาไงก็เอาแล้ว 79 90 70 เลขเก่าก็ตามเลขของวันนั่นเนี่ย 81 เอ้า เลข 83 เลขออกหยังเมื่อวานนั้น เออ เลขออกหยังก็ตามตัว เออ ตัวเก่า เออ เพราะว่ามันเลขเก่ามันสิบ่เลขออกวัดออกอีกบ่ ซ้ำบ่ ในร้านมันออกเลขเก่า ก็บ่ฮู้ ซ้ำๆ ไปเด้ เอ้า ก็บ่ฮู้แล้ว มันก็ออกดูก็ออกแล้ว ยังว่าแหละ แต่ว่าเลขเก่าเจ้าบ่ถิ่มคือ 790 จะเน้นตัวใดบ่ เอาไว้วันนี้บ่เน้นเลยล่ะ แล้วแต่ อ๋อ ย่านมันออก แล้วแต่เนาะ เลขเก่าอยู่ ย่านมันออกเลขเก่าเมื่อวาน เมื่อคืนนี่อยู่ เลขเก่าก็นี่แหละ เน้นที่ 79 เนาะ 79 90 แต่แล้วแต่หมอรวย นี่ล่ะ เออ แล้วแต่หมอรวย ปกติจังซี่แล้วเลขเก่าเนาะ เพราะว่าเลขเก่า เลขเก่าหมู่บ้านเจ้าน่ะ ท่านออก 790 นี่ ปกติ 79 90 70 หรือสิเป็นเก่าเลขออกหมู่บ้านก็ได้ เป็น 81 83 เนี่ย เออ เอาซั่นก็ 83 ก็ได้ ถ้ามันออก เออ ลงอยู่ ลงอยู่ 81 83 เพราะว่ามันเลขเก่าบ้านแหม แม่น พอจะฝันได้เฮียนทรงไทย เอ้ย แต่พอบ้าน แม่น ของเก่าเด้ แม่น อันนี้เป็นเลขเก่าเจ้าก็ได้ อันเป็นเลขลาออกไปหมู่บ้านก็ได้ เป็นตัวเก่า สิเนาะ ก็ แม่น คิดว่าซั่นล่ะ สำหรับแนวทางของเจ้าเด้ แม่น ฝันดีเด้ ฝันเห็นเก่า เฮือนทรงไทยเก่า สี่หลังบ่เด้ สี่หลัง 40 บ่ เอา ก็แล้วแต่จัดโตจัดการแล้ว หมอรวยเอ๋ แต่ 40 ก็แล้วแต่ตัวแล้ว ว่ามันหลายตัวบ่ บ่หลายตัวก็แล้วแต่ตัว เออ หลายตัวพอดอก เออ เอาเลขเก่าเจ้าวันกับเลขอันออกวันนี่ล่ะ 81 83 ไปลงโลด เพราะว่ามันเป็นเลขเก่านะ ความหมายเขาว่าเก่าเนาะ เลขเก่า แม่น เลขเก่า เฮียนบ้านหลังเก่า ทรงไทยเนาะ แม่น มันก็บ่ได้ฝันโดน มันบ่ได้ฝันจักเทื่อนี่น่ะเนาะ เฮียนหลังเก่าๆ นี่ เนาะ เฮียนใดเจ้าเห็นบ้านใด เมื่อไอ้ก็ยังว่าไปใส่อยู่รอกับข้างคลองน้ำแหม หลังเก่าๆ ไป เออ แม่น เอาก็คิดว่าสิเป็นเลขเก่าออกเนาะ ก็ลองเบิ่งเด้อนะครับ สำหรับเลขเก่านางฟ้า เลขเก่าเพิ่นว่านั่นคือ 790 เพิ่นออกเลขลาว แต่เลข 79 90 70 ส่วนเลขเก่าที่ออกเมื่อวานของลาวก็อาจจะออกอีกก็ได้ คือ 81 กับ 83 ไว้ลงให้เป็นแนวทางไปเลยเนาะ เอา ขอบคุณนางฟ้าหลายเด้อนะครับ ที่แบ่งปันพี่น้องสิ เออ ครับ โชคให้หมานสุขทุกคน ขอบคุณหลายๆ ที่แบ่งปันให้ โชคหมานให้เงิน เดี๋ยวเอาต่อยังไม่เก เดี๋ยว เออ บ่บอก เกฝันว่า สิ เอาอยู่นำกันวะ อยู่นี่แหละ เดี๋ยว อยู่นำกัน เดี๋ยวโชคเอาต่อเลย เอา